สวัสดีค่ะ พ่อแม่พี่น้องชาวไทยทั่วโลก มื้อนี้เฮาก็มาพ้อกันอีกแล้วค่ะ มื้อนี้สิมาตามกระแสพี่น้อง เมียฝรั่งปอตีผัวบ่ให้เฮ็ดงานนะพี่น้อง อันคลิปลาวแหมพี่น้อง เป็นคลิปอิหยังเขาเอิ้นว่าคลิปแจ้งเกิดแหมพี่น้อง อันลาวบ่น่าลบคลิปเด้เขาว่า ลาวน่าสิแบบว่าเฮ็ดคลิปต่อไปล่ะ อันเฮ็ดไปเรื่อยๆนะพี่น้อง คนรู้จักละแหม อันน่าเสียดายเนาะพี่น้อง ลาวบ่น่าลบคลิปแหม ข้อยบ่ได้ไปเบิ่งซ้ำ ข้อยอันตื่นขึ้นมาข้อยไปเบิ่งบ่ทัน เขาเจ้าลบคลิปละแหม ตื่นขึ้นมาเขาว่าลบคลิปล่ะ ข้อยว่า โอ้ย คันแม่นข้อยนี่บ่ลบแท้ๆ ข้อยว่า บ่แม่นว่าสิแจ้งเกิดได้ง่ายๆได้พี่น้อง ดังปานนั้นแล้ว อันเจ้าคิดเบิ่งว่าอันคนเท่าใดแสนสิหุ่มไปเบิ่งลาวแม่นบ่ เจ้าว่า อันพอเบิ่งแล้วมันก็สิอยากเบิ่งคลิปต่อไปตั๊วว่าอันลาวสิอันเฮ็ดคลิปหยังมาเนี่ย ยังว่าพี่น้อง ข้อยละเสียดายแทนลาวพี่น้อง คลิปแต่ละคลิปน่ะบ่แม่นว่าคนสิรู้จักง่ายๆเด้ อยู่ดีๆ อันก็มีคนเอาไปแชร์ให้บักหลายหนึ่งแหม อันข้อยเข้าใจลาวเด้พี่น้อง เพราะว่าหยังบ่ อันสมมุติว่าเฮาได้ไปเรียน อันนี้บ่ได้อันนั้นเด้ อันข้อยขอเว้าในความคิดของข้อยเด้อพี่น้องเด้อ อันข้อยว่าอันคือกันกับลาวได้สวมหัวโขน ว่าอันเจ้าของนี่อันเสียเวลาเรียนปริญญาตรีฮอดจัก 4 ปีแม่นบ่พี่น้อง อันลาวมีความภาคภูมิใจในตัวลาว บัดนี้ลาวก็บ่อยากไปเฮ็ดงานที่อันในสายที่ลาวบ่ได้เรียนมานะพี่น้อง บัดนี้พอลาวได้ผัวฝรั่งแล้ว อันงานบัดหามาอยู่เมืองนอกซะแท้ มันบ่มีงานที่ลาวเคยเรียนมาซี้เนาะ คือจั่งอยู่เมืองไทยคือกันล่ะพี่น้อง เรียนปริญญาตรีลางเทื่อก็หางานก็บ่มีง่ายๆเด้พี่น้อง จั่งซี้นะ ลางคนเขาอันจบเป็นครูเป็นตำรวจมาอยู่เมืองนอก เขาก็ได้เฮ็ดงานทำความสะอาด อันเป็นอิหยังล่ะ อันทำความสะอาดเฮ็ดงานอันนำคนผู้เฒ่าน่ะก็เยอะแยะกัน จั่งซี้นะพี่น้อง บัดหาสงสัยลาวสิเป็นเมียฝรั่งใหม่อะพี่น้อง ลาวบ่ทันรู้จักว่าอันมาอยู่เมืองนอกซะแท้นั่น มันแบบว่าคันบ่ได้ภาษานั่น มันก็หางานยากนะพี่น้องเนาะ ข้อยเสียดายแทนลาวอีหลีเด้ อย่าว่าข้อยเด้อพี่น้อง ข้อยว่า อุ้ย อันเนาะ เจ้าว่าบ่พี่น้อง ก็อันบ่แม่นอันคนสิรู้จักได้ง่ายๆเด้ นั่นล่ะ ยังว่า ข้อยว่า โอ้ย คันแม่นข้อยนี่บ่ลบแท้ๆ คลิปนั่น ข้อยว่า มื้อนี้มาแต่อันช้อปปิ้งพี่น้อง อันไปซื้อของมา เฮ็ดคลิปหลายคลิปอยู่เด้อ ถ้าเบิ่งเด้อพี่น้อง อันเฮ็ดคลิปไปตลาด แล้วก็อันไปอันเบิ่งม้า มื้อนี้ออกไปแล้วก็เลยเฮ็ดหลายๆคลิป แต่ว่าอันข้อยสิมาลงคลิปนี่ล่ะก่อน คลิปอันเมียฝรั่งปอตีนี่ล่ะ ก็ตามกระแสเขาตั๊วเนาะพี่น้อง บัดหาอันมีคนเอาคลิปข้อยไปอันด่า มีคนเอาคลิปข้อยไปด่าอันว่าอันเข้าข้างเมียปอตี โอ้ย ข้อยเข้าใจลาวพี่น้อง อีหลีเด้ อันเพราะว่าหยังบ่ อันพอเรียนจบมาใหม่ๆ มันมีความภาคภูมิใจพี่น้อง จะไปว่าลาวเถาะ อีหลีเด้ มีความภาคภูมิใจว่า โอ้ย จบมาปานนี้ก็สิให้ไปเฮ็ดงานอันแนวนั้นบ่ หมายถึงว่าอันมันบ่มีอันงานสำหรับลาว เพราะว่าลาวเว้าภาษาอันเยอรมันบ่เก่งอะนะพี่น้อง นั่นล่ะ อย่าไปว่าลาวเด้อพี่น้องเด้อ เข้าใจลาวเด้อ ลาวก็อันคือสิอันสำนึกผิดอะล่ะ ข้อยว่า อันที่ลาวอันไปลบคลิปน่ะ ก็ยังว่า โอ้ย ข้อยละเสียดายแทนลาวพี่น้อง ลาวบ่น่าไปลบคลิป ข้อยยังบ่ทันได้เบิ่งซ้ำ ก็ยังว่า โอ้ย คันซั้นข้อยก็สิได้เบิ่งแล้วล่ะ ล่ะพี่น้อง ไปซื้อกับข้าวมา เห็นเขาอันเว้ากันหลายน่ะนะ ข้อยก็เลย อุ้ย อยากมาเว้าเด้ บัดหาข้อยได้แจ้งเกิดคือลาว ยังว่า มันบ่ได้แจ้งเกิดง่ายๆเด้พี่น้อง บัดนี้อันพอได้เกิดละกัน เสือกอันฆ่าเจ้าของถิ่ม ยังว่าพี่น้อง ฆ่าเจ้าของถิ่มไปลบคลิปถิ่มเฉย โอ้ย ไม่ใหญ่อันนี้บ่น่าเลยเนาะ จะว่าบ่ ไหนๆก็สิ ไหนๆก็เว้าละกะได้แจ้งเกิดละกะเฮ็ดคลิปต่อไปโลดแล้ว ข้อยว่า มันจะว่าจั่งใดพี่น้อง แม่นบ่ นั่นล่ะ อย่าไปว่าลาวพี่น้อง ลาวมีความภูมิใจในตัวลาวพี่น้อง ลาวมีความภูมิใจที่ลาวเรียนหนังสือมา พ่อแม่ลาวก็ภูมิใจที่ลาวได้เรียนจบปริญญาตรี คันลาวสิไปเฮ็ดงานอันล้างห้องน้ำ ดูแลคนป่วย อันจั่งซี้ อันไป เวลาพ่อแม่ลาวโทรมาว่า อัน เฮ็ดงานหยังลูกหล่า ไปล้างห้องน้ำ ไปล้างขี้ให้ผู้เฒ่า ลาวก็สิบ่มีความภูมิใจนะพี่น้อง ลาวก็เลยเอาผัวลาวมาอ้าง ข้อยว่า แม่นบ่ เจ้าว่า อย่าไปว่าลาวเถาะ บ่มีความภูมิใจพี่น้อง ข้อยก็มาโหนกระแสลาวเด้อพี่น้องเด้อ ผู้ใดสิเอาคลิปข้อยไปแชร์ไปด่า เอาไปโลดเด้อพี่น้องเด้อ ข้อยจะได้ดังๆ คือลาวแหม เนาะ โอ้ย ข้อยอยากหัว นี่ ข้อยว่าสิมาอันนี้ นี่ อันผักมักๆ ข้อย ที่ข้อยเว้าอยู่เรื่อยๆ น่ะพี่น้อง ข้อยพยายามสิบ่เว้าอัน อัน อันน่ะนะ พอดีพี่ดาบลาวมาแซวข้อยว่าอัน อัน อันนั้น ข้อยก็เลยว่าอันคือพ่อนะ อัน นั่น อันอีกแล้ว อันละ อันเขาเอิ้นว่าหยังล่ะนี่ นี่ล่ะพี่น้อง เขาเอิ้นว่าจั่งใดบุล่ะ นี่ล่ะ มันเป็นบากแนวนี้ เอามาตัดหัวมันออก แล้วก็ผ่าหัวมัน มาตัดแบบว่าอัน ล้างทำความสะอาด แล้วไปอันอบไมโครเวฟ 5 นาที ใส่เนยจักหน่อย ใส่เกลือจักหน่อยนั่นล่ะ เนาะพี่น้องเนาะ นะ ผ่านไปแล้ว 6 นาที ไวๆ เวลาคุยหยังนี่ไว บักม่วงนี่ สิมาเว้าให้บักม่วงคือกัน บักม่วงนี่พี่น้อง มันมีแต่บักม่วงพันธุ์จั่งซี้แหม ที่ข้อยเอาไปกินบักส้มนะ ที่จริงมันก็เป็นบักม่วงออกส้มๆ หวานๆ เขาเอามากินสุก บ่สุกดอก แบบว่าอัน เอามากินเลยก็ได้นะพี่น้อง ข้อยก็เลือกหน่วยตัวใดมันแก่นๆ แหน่ เอามากินส้มหั้นนะ มันก็บ่ได้ส้มปานนั้นปานใดดอกพี่น้อง แบบว่า เอามาแบบว่าอัน พอได้แก้นะพี่น้อง พอได้แก้ นี่ล่ะ พี่จัน 65 พี่มันก็ตก เอ้ย 69 พี่นะ มองกะ อัน ปอนด์หนึ่ง แล้วแต่หน่วยน้อยหน่วยใหญ่พี่น้อง นี่ล่ะ มีอยู่พันธุ์เดียวล่ะ ก็หอมนิดนึง บ่หอมหลาย นั่นล่ะ มาบอกให้ฟังพี่น้อง นี่กับอันนี้ นี่กับอันนี้พี่น้อง มาอยู่นี่นะ มันหาบักม่วงแผ่นกินยาก ยากพี่น้อง อีหลีเด้ ข้อยก็เลยซื้อมามื้อนี้ ข้อยจะมาบอกสู่ฟัง ผู้ใดมาอยู่เมืองนอกล่ะ อันอยากกินบักม่วงแผ่น คืออยากกินบักม่วงแผ่นน่ะนะ มันสิเป็นบักม่วงอบพี่น้อง บักม่วงอบ เขาสิอันฝาน ฝานแล้วเขาสิไปอบ อบปานนี้อัน มันใส่ รสชาติมันน่ะพี่น้อง มันก็ใกล้เคียงกับบักม่วงแผ่นบ้านเฮาพี่น้อง ผู้ใดมาอยู่เมืองนอก อันบ่มีบักม่วงแผ่นกิน คืออยากบักม่วงแผ่น อันนี้ก็ใส่แทนกันได้พี่น้อง ลองเบิ่งเด้อค่ะเด้อ อันคลิปนี้ก็ อัน แค่นี้ก่อนเนาะพี่น้องเนาะ มาเกาะกระแสเขาสิดัง เขาสิเอาข้อยไปด่าบ่หือ ข้อยสิได้ดังคืออันสาวอันเมียฝรั่งปอตรีบ่หือพี่น้อง ลาวได้แจ้งเกิดแล้ว ลาวเพิ่นไปอันลบคลิปก็ยังว่าข้อยเสียดายแทนลาวเนาะพี่น้องเนาะ มาบอกสู่กันฟังม่วนๆ เนาะพี่น้องเนาะ บ่ต้องซีเรียสเด้อ แค่นี้ละค่ะ เจอกันคลิปหน้า มีหยังดีๆ สิมาเว้าสู่ฟังเนาะพี่น้องเนาะ สวัสดีค่ะ